হরে কৃষ্ণ। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর বৈষ্ণব মনাই হাবির শ্রীচরণে কোটি কোটি ভক্তি কাতকরুরি। আজি শুভ একাদশীর দিনহান। যে যে বৈষ্ণব আজি একাদশী ব্রত পালন করেছি, তানুরে মি মোর অন্তর অন্তঃস্থলেত্ত ভক্তি কাতকরুরি। আমি খানি সময়র অভাবে গত বুধবারর পাঠহান আমি করে নোয়ারলু, যেহেতু বিরাট ডাঙর দায়িত্ব আহানলো দাপ্তিয়ার। আজি কালিত্ততে আমি আরাকউ ব্যস্ত অইতাঙাই হানতে, যদি পারিয়ার কালিও আমি যোগাযোগ থইতাঙাই। যেহেতু আন্তর্জাতিক ধর্ম সম্মেলনহান কালিত্ত আমারতা বৈষ্ণব আনা করতাই এবং হাব্বিরে যাহাতে আমি সেবা করতে যাহাতে আমারতা কোনো অপরাধ নানা। কারণ আইতারা বৈষ্ণব এতা হাব্বি গঙ্গা যমুনা সরস্বতী সাদানে পবিত্র বৈষ্ণব। গঙ্গা যমুনা সরস্বতী সাদানে পবিত্র বৈষ্ণব। যেপেই বৈষ্ণব সমবেত অইতারা, ঔ জাগা ঔহান তীর্থস্থানহান। আমি স্থান বৃন্দাবন এহানরে তীর্থহান বুলিয়ারতা ঔপেই বৈষ্ণব থাইতারা আরো। নবদ্বীপ এহানরে তীর্থহান বুলিয়ারতা ঔপেই বৈষ্ণব থাইতারা আরো। যেতাই সাংসারিক মহাবিপদ আপদ হাব্বিরে আগদে থদিয়া ভক্ত দর্শন করতাঙাইয়া, ভক্তর লগে মিলতাঙাইয়া, ভক্তর আলাপ করতাঙাই, ভক্তির আলাপ করতাঙাই বুলে যেতা আইতারা, তার চরণ ধূলি তার মূল্য এ জীবন এহান সেবা করিয়াও আমি শোধ করে নোয়ারতাঙাই। ঔহানে বৈষ্ণব পুলকরানি, বৈষ্ণবর লগে কিতা অতারানি এবং বৈষ্ণবর লগে মত বিনিময় করানিহান শাস্ত্রে মাতিয়া গেছেগা। তো আজি ভারত বাংলার শুভ মিলন আহান। আমি কথা দিছিলাম যে আমি ভারত বাংলায় মিলতাঙাই এবং কথা মতে আমি মিলেছিলাম আরাক অনুষ্ঠান আহানাত, আমার অনুষ্ঠান আহান নাগই। ঔহান সম্পূর্ণ সাধু বাবার উৎসবহান, সাধু বাবার সেবা পূজা কমিটির দায়িত্বে 12 পোয়াত ঔহান আমি নিমন্ত্রিত অতিথি গেছিলাম। এবং ভাগ্যক্রমে ঔহানাত প্রবচক হিসাবে বাংলাদেশর অনিল এবং মোরে থসিলা এবং হরিনাম আহান আমি দান করেছিলাম। কিন্তু আহের 28 এবং 29 তারিখর যে ভক্ত মিলন এহান সম্পূর্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ভক্ত মিলন। এহান চৈতন্য ভাগবত সংঘ আছে। এহান সম্পূর্ণ চৈতন্য ভাগবত সংঘর সাংগঠনিক চিন্তাধারালো ডাহেসি। তাই এহানরে আমি আমার প্রথম অধিবেশন বুলে পাররাং। এবং আমার জানা, আমার আন্তর্জাতিক সম্মেলনহান, এসাদে সম্মেলন দ্বাপর যুগে নৈমিষারণ্যে অসিল এবং চিকাগো ধর্মসভা অসিল সমগ্র ধর্মরে মিলিয়া এবং বৈষ্ণবরে মিলিয়া ধর্মসভা করেছিলতা। এ ধর্ম সম্মেলন এহান দ্বাপর যুগে কৃষ্ণ অবতারে অসিল। জয় রাধে রাধে। এবং জয় রাধে, জয় রাধে। ভগবান শ্রীকৃষ্ণই ধর্ম সংকটে গীতার মধ্য দিয়া, সৎসঙ্গের মধ্য দিয়া পথ প্রদর্শন করেছিল। আমি নিজে করিলতা কিত্তা একমাত্র ধর্মীয় চেতনার মধ্য দিয়া আমি জনজাগরণ আহান সৃষ্টি করানি। তো প্রভুর ইচ্ছা ছাড়া কিত্তাও না। এবং সূর্যগ প্রভুর ইচ্ছায় নুকুলে, রাতিহানও প্রভুর ইচ্ছায় অর। তো শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, উসাদে দনসাম পালপা মানু আমার লগে নেই, উসাদে আমার জনসংখ্যাহানও নেই, এবং উসাদে সময় দিয়া আমার লগে কাম করেকুরা মানু নেই। একমাত্র ফেসবুক পেজ এহানরে বলহান করিয়া আজি বাংলাদেশর অনিল রাজকুমার তার ঐকান্তিক প্রচেষ্টা এবং উহানরে সম্মান জানিয়া চন্দ্রকুমার ওঝা, হেমন্ত কুমার সিংহ পলাশ এবং ইমা ইন্দলর পক্ষে আমার নিহারিকা সিংহ মুনমুন, তেইর লগে লগ ধরিয়া পদ্মজা বুলিক আরাকউ যেতা আসি, আমার সবসময় আমার সাহায্য করতারা সুরেশ বাবু আসি। এছাড়া সাময়িক বাংলাদেশর কতগো আমার ইন্ডিয়ার মাঝে আমার বিজয় লক্ষ্মী দি, কপালকুণ্ডলা দি, আমার মিনেশ্বর, মনীন্দ্র, সঞ্জু, এসাদে লাগাতার মানে যে কোনো সময় সাহায্য করিয়া দিতারাগা। এ কারণে আজি চৈতন্য ভাগবত সংঘ আমি মিমুতকনা না দিয়া ফেসবুক পেজ এহানর মাধ্যমে নাম এহানাত্ত না শেষানির কারণে প্রভু এহান অইয়া আমারে সৎসাহস আহান দিয়া কাম এহানাত আমি উবা অইলাং। হইব। আসলে রেজিস্ট্রেশন কিসাদে পেইলাং, রেজিস্ট্রেশনহানও আমি পেইলাং। কঠিন অধ্যায় এহান লালইলাং। মাততে গেলেগা আমি গুলার সময় মেহেরপুর যে অঞ্চলগত আজি অধিবেশনহান অর, আজি আমি ডাটইয়া কথাহান মাতে পারিয়ার যে আমি দুর্দিনে মেহেরপুর অঞ্চলে গরে আমি তদন সাম্পান্ন নিয়াম পাং করিয়া থাইলাং আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ। প্রতি গাঙে গাঙে আমি হমাছিলাং। এহানর কারণে আমি আজি শিল্পীরে সাহায্য করেছিলাং, আরাকউ বহুত কিছু করিয়া তার ভিতরে আমি গীতা কম্পিটিশন এবং সাধু বাবার কুইজ কম্পিটিশন পুরস্কার দেনার মতো পরিবেশ আহানাত উবা অইলাং। দনসাম্পালর উভদে আমি চুপ করে আহি না দিছি, যেতা আমার লগে আছে, এতা হাব্বি অর্থনৈতিক দুর্বল মানুতা, কিন্তু মানসিকভাবে নিয়াম পারা সবল, যে কারণে আমি কোনো কামো পিঠে না ফিরেছি। সাধু বাবাই কৃপা করলো হানতে আন্তর্জাতিক ধর্ম সম্মেলন আহান করতে গেলেগা উসাদে সাংগঠনিক শক্তি আহান লাগে, উসাদে দনসাম্পালর মানু লাগে, এহানর ডাকহান দেনা বুলানি এহানও বিরাট ডাঙর কথাহান, আতহানর নাঙহান তোরানি এহান। কিন্তু সাধু বাবাই মনেইল হান, তাই জাগাহান লেপ করিল, তাই হাবিতা জোগাড় করে দিয়া আমারে আজি আন্তর্জাতিক ধর্ম সম্মেলন আহান পাতানির মতো পরিবেশ আহান কালি থায়া পৌরুত্বতে আমারতা সম্মেলন আহান আরম্ভ অইতই। আজিকার এ সমস্যা বাংলাদেশর, দিদি, বাংলাদেশর এ পরিস্থিতির মাঝে বাংলাদেশর অনিল রাজকুমার, আমার চন্দ্রকুমার ওঝা, হেমন্ত গাছি নালা লইয়া নিয়াম পারা দুঃখ পেয়া, তথাপিও নিজর দায়িত্ব জ্ঞান আহানলো আমারতা প্রতিনিধিত্ব করানি লাগের বুলিয়া আমার বাংলাদেশর তিনগো প্রতিনিধি আমারতা ইন্ডিয়াত লালইয়া হদিলা। বাটকগ হিসাবে আমি রথীন্দ্র বানার্জি গিরকরে পেইলাং, তারে পেইলাং উহান সমগ্র বানুবাসান পেইলাং। আমার পরিমল দা কৈলাসহরে এবাকা আছে লালই, তারে অভ্যর্থনা করানিকা চৈতন্য ভাগবত সংঘর আমার বিদ্যুৎ সিংহ গিরকে দায়িত্ব নিয়া আছে। এবং তানু ফৌইতাইগা। দিদিতে কিতায়া ফটোহানৌ না দিয়া। উনি গনি হমাসে না আমার। হমাসেতে পারা। জয়েনিং তে দেওয়া নাই। হাইওয়া নাই, মানু না দিয়া তো কিয়া। আরে যেতাও। এবাকা অনিল রাজকুমার, অনিল। এরে যেহান, আমার অনেক মানু আছে, এপেইত আমার মিনেশ্বরীগা হমিল, তাও কালি আইতইগো, পৌরু আইতইগো, আদানা সাধু বাবার পয়লা আরতি করেছি বামুন, কানাইগা, তার পুতক বিন্দুইগা। হ্যাঁ, উরে আমি গেছিলাম আগো নাই মালঠেপুগত। হ্যাঁ, হাতে বিন্দুইগার পুতক ননিগা। তা সাধু বাবার পয়লাকার আরতি করেছি গররগো, তা উপস্থিত হইতই, আমারে পৌ দিলা। এবং সাধু বাবার এলাহান যেগো পয়লা লেখেছে তারাং দীক্ষা লইয়া, কৃষ্ণ কুমাররাং দীক্ষা লইয়া, সেনারূপ ওজা, সেনারূপ ওজা জিলক উপস্থিত হইতই। গাগারার গদ্দীশ্বর বংশত্ত আমার মিনেশ্বর মুখার্জি, তাও সাধু বাবাই দীক্ষা লসেগা পরিবারহান। তানু বামুন সম্প্রদায় আমার নিয়াম ইয়া ইতাই পাথারকান্দির বিন্দাউর শর্মার পুতক। নাং করাই সালপা। তাও আইতই আমার দিল। আর আকৌ ব্রহ্ম সম্প্রদায় আমি বর্তি জ্বালিয়া, শঙ্খধ্বনি করিয়া। High, high, high. আমি প্রাণ মন আছি। যে আর ওহানাত আমি নিয়ামপারা গুরুত্ব দিয়ারতা সেনারূপ ওজার জিলক, তেই প্রতিনিধি দল আহান উপস্থিত হইত। বাপকে এলাও লেখেছে ওহান আমি সমগ্র মণিপুরী সমাজে, ও এলাও আনা আমি অধিকার সভাত আমি ঘোষণা করানি মনে আছি, হাব্বি বিবেচনা করিয়া। গতিকে আমার বারোমণির প্রতিনিধি প্রস্তুত হইয়া আছি, বিক্রমপুরর প্রতিনিধি প্রস্তুত, আমার পাথারকান্দির প্রতিনিধি প্রস্তুত, আমার হিঙ্গালার তা প্রস্তুত। মি ইনফরমেশন আর হাবিরে দেউরিয়া না। আমার আর তাতে আমার ধর্মনগরর প্রতিনিধি থাইতাই, আমার কৈলাসহরেত্ত বিদ্যুতে তার প্রতিনিধি কতগুলো আইতই, তার লগে থাইতই বাংলাদেশর পরিমলদা। আগরতলাত্ত বিজয়লক্ষ্মীদি আছি, তানু প্রতিনিধি দল আহান আইতাই। মোটামুটি আমার খেরেংজুরিত্ত আমার দেবলা মুখার্জি, কৃপা সিন্ধু গাছি, তানু দল আহান আইতাই। মোরে বারো রথীন্দ্র ইগাই ফোন করেছে, ভিডিও কল আহান। আমার ফেসবুকহান দেখি তানি। রথীন্দ্র ইগাই নবদ্বীপেত্ত। ও, তাহলে কাপিয়া এড কর হমাক পারলে। না, ভিডিও কল করে, ভয়েস কল করে। ও। না কাপলো না। কাপে দে। কাপে দে, পরে বরেইতা নাই না, এইগারে। এইগা ফেসবুকহানৌ না সার হানতে, মহা সমস্যা। তা কালি আয়া ফইতে আও, কালি 9:30টা ফ্লাইটহান থাইতই। তে নবদ্বীপেত্ত। যেটা ও, এইগা গিরক আহান মানে, আমার তা পাঠক পেইলাং ওহান, এখানে পরিমলদারে পেইলাং, আর বাংলাদেশর আমার প্রতিনিধি পেইলাং। তো মোটামুটি আমার তা ভারতবর্ষর কোনে কাঞ্চেলে দে তো প্রায় হাবি জাগাত্তই প্রতিনিধি আইতারা। হরি বল। তবে আমি আগে তো ঘোষণা করেছি অসামাজিক ফিজেতল নামসা, ফেইসম, হাবিতালো, পরে আহানি আনতে হাবিরা আগে তো ঘোষণা করেছি। High, high. লগে বারো নিজরাং সংকল্পহান থানা লাগতো, এহান কুমিহান না হই নাই। এহানরে আমি কুমিহান, আমি সাথে বিরাট মানু পুলনি, বান্দারা খানি, লেকচার দেনি, এ লেকচারর সভাহানৌ নাগই, কুমিহানৌ না। ভজন সাধনর য়ারিহান না। মানে প্রত্যেকরে মাতেছিহান যেতাই শুদ্ধ ভজনে আহানি মনিতারা। একাদশী করানি মনিতারা, সাধু বাবার মঞ্জুরি ভজনে আন, তাহার পাই উতারে আনানি বুলে। হায়, হায়। যে হাজার হাজার মানু পুলনি, হারৌপা করানি, ডান্স করানি না। যেতা ধর্মীয় পথে যেতাই চলানি মনিতারা উতার সভা। কারণ আমি ও মতে মেহেরপুরর অঞ্চলগত আমি তা বাসাইল মানু নিমন্ত্রণ দিছি। হাবিতা তোর সাথে মাতিস। কারণ মহাপ্রভুর নাম এহান দুই প্রকার। আমি ফলো করতাম এতা মহাপ্রভু। 15 দিনকার দিন উহান আমি 500 বাহকা, 1000 বাহকা মাতা কোনো অসুবিধা নেই। কারণ ওদিন আমি সংকীর্তন করতাম এদিন। আমি 29 তারিখর দিন উহান মঙ্গল আরতি করিয়া পথ পরিক্রমা ইতই না, এপেইতে হাবি অংশগ্রহণ করে পারতাই। কিন্তু যেহান আগেকার দিনে রাতিকার উহান তাত্ত্বিক আলোচনাহান, উহান উপেই মহাপ্রভু যেসাদে শ্রীবাসাঙ্গনে দ্বার গাটিয়া নীরবে করে হিন্দা। ঔহানাত আমি নিয়ামপারা জোর দিয়ার। আসলে সভাহানতে মূলেতে আগেকার দিনকার উহান। উহানাত নামসা তত্ত্ব, মালঠেপ তত্ত্ব, বিভিন্ন বিষয়ে আলোচনা হইতে হ্যাঁ নাই। গৌড়ীয় বৈষ্ণব ধর্মর গুড়ি এগো আলোচনা হইতে দিন। গতিকে ঔদিন উহান আমি লাইভ দিতাঙাই, আপনি দেখতাই। প্রতিনিধি যেতা আইতা সম্পূর্ণ সংকল্পবদ্ধ ইয়া আনা। এর হাবিরে আমি অনুরোধ করিয়ার যে মি হত্যুমৌ গৌরাঙ্গ মহাপ্রভু ধর্ম এহান মি ইয়া করুরি, সাধু বাবার মতে চলানি মনাউরি। এবং ঔ মতে মি প্রভুর সেবার পথে মি জড়িত না মনাউরি। যেসাদে শ্রীবাসাঙ্গনে সংকল্প করিয়া যাও। ইশালপা যেতা আইতাই, ডাকুলা যেতা আইতাই, আর আকৌ আমার যেতা আইতাই, উহানানি। হানতে আমি হুদ্দা বারে বারে অনুরোধ করিয়ার হান হাবিরেও। আমার লগে যোগাযোগে আছি, যোগাযোগে নেই হান নাগই। যে প্রত্যেকগই আনার আগে আমার ইনফরমেশন আহে। হয়, হয়। এবং প্রত্যেকগই যাতে নাং উতা সিলেক্ট করিয়া আমি এপেই কই করে গুঞ্জানির ব্যবস্থা দিতাম। হাবি তো যারার সময় আমি গুঞ্জানি বেলা রাখা। কারণ রাতি 10টা 9টার সময় যদি 8টা দেরিয়া মানু আইয়া আমি গুঞ্জানির ফাম দেই বুলে তো আমি তো নপাতাম। সিস্টেম আর তাই তো নাই। কারণ এপেই হোটেল নেই জানা। হোটেল হইতে গেলে ও টাউনে যাবে। হয়, হয়, মানে আমার সংস্কৃতি না, আমি তে ডাঙরিয়া মানু না, আমি তে অধম মানু। আমি সেবারই সেবক না, না, যারর পর হান আমি নাই। সব হোটেল রিজার্ভ করিয়া স্ট্যান্ডার্ড মেইনটেইন করে নপাতাই। যেহান আমার ঘরে যেহান অভ্যর্থনা দিয়ার উহান, মামার ঘরে গেলেগা যেহান, পিসির ঘরে গেলেগা যেহান, ও মতে আমি অভ্যর্থনা করতাম। তবে আমার ইনফরমেশন দেছি, বিশেষ করে আগরতলা, ধর্মনগর, পাথারকান্দি, দুর্লভছড়া, গুয়াহাটি, এতার তা আমার তা যে সাধু আগে তো ইনফরমেশন পানা নাই। বারোমুনি, বারোপোয়া, তানুর তাও ইনফরমেশন আমি পাছি। গতিকে এবাকা আমি লাইভ এহানর মাধ্যমে বারো মাতিয়ার আমি কালি টটরা নাতে পারে, যদি পাই আতে টটরতাঙাই। আমার ফেসবুকের মাধ্যমে, যে কোনো মাধ্যমে আমি পাথারকান্দির দায়িত্ব এটা মি বারো আক্রম মাতে দৌড়ি উনি, হ্যাঁ, মানে আর মানুর হবার খাম। হয়, হয়। পাথারকান্দির দায়িত্ব এটা মনীন্দ্র সিংহ, সঞ্জু সিংহ। গকিলা, মনীন্দ্র সিংহ বুরুঙ্গা। তো তানু মোটামুটি ফাইনাল কইব করেছি লাস্টলি। এবং দুর্লভছড়ার দায়িত্ব এটা মনীন্দ্র। বিদ্যানগরের মনীন্দ্র এবং ব্রজগোপাল মেশ যেগো আমার উপদেষ্টা। তো ধর্মনগর মধুমঙ্গল সমরজিৎ দিরুদা। কৈলাসহরে বিদ্যুৎ। আগরতলাতে আমার তা অলরেডি চারিগো মানু ফাইনাল। ওটাতে আমার তা জয়লক্ষ্মী, বিজয়লক্ষ্মী, বিজয়লক্ষ্মী দি, নিরুপমা দি, তা বিক্রমপুরের দায়িত্ব তাই বিক্রমপুরে অনিল অনুকূলিল, বিক্রমপুরের দায়িত্ব তাই বাসুদেব ব্রজকান্ত। এবং বারোমুনি দায়িত্ব তাই বুদ্ধ সিংহ, জিতেন্দ্র। ও দিদি, আর গতে হুনৌরি, ফটো আনতে নেই। জিতেন্দ্র, এটা হাব্বির লগে যোগাযোগ করিয়া মোরে ফোনের মাধ্যমে, মেসেজের মাধ্যমে আমি খবরাখবর হইতে পাসি, কোনো কথা অসুবিধা না, না। এবং বিষয়বস্তুর গজে আমার দিনুদা হমেইল, রাধে রাধে বুলল ধর্মনগরত্ত। অতএব যাতে অনুষ্ঠান এহান হবা ইয়া যানা। আমার অনিল কিতা নুকুলিলতা, দিদিও নুকুললি। গিরিগিথানি, আমার প্রতিনিধি যেতা আইতাই। নেটহানে সমস্যা করে নুকুলিলতা। আই, আই, দিদি নুকুলি। আমার প্রতিনিধি যেতা আইতাই, চাকুরা, এপাকা আমার আইতাই মানুয়ার মাই আছে, তারা প্রহ্লাদে স্যার, আগরত তাও তা দুদিন ছুটি পাসে। দুদিন ছুটি পাসে। 28 তারিখ আইতই, 29 তারিখে লম করে দিতই ইয়া। প্রহ্লাদ গিরকে আস্তা সভাহানরে গীতা কি হরি বল, হরি বল। লগে নামসা কিগো, লগে বারো তুলসীর মালা কিতা। 100গো প্রতিনিধি আইতারা যদি 100 করে দান করতে, 100তে নইতে, আমি গাঙহানাত আমারতা 25 পরিবার, তানুর ঘরে ঘরে গীতা দান করতাম। প্রহ্লাদ গিরকরে হাবিয়ানে আমি ধন্যবাদ জানি। এসাদে খৌরাঙ্গ মানু এনা আসিগো। লগে আজি পরিমল দাদা গিরক, গরে আমি হাব্বে প্রভুরে মাগতাঙাই যে নিহারিকা দিদি হবা ইয়া আলোনি। কত বড় প্রভুর প্রতি আকাঙ্ক্ষাতে অ্যাক্সিডেন্ট অসে, আতহান মরে দেব হইল। নবাইলাইস। নিহারিকা দি স্বামী গো হায়, হায়। ওয়ালো গরকি তারা কে ঠিক নেই হইলে ভজন সাধন না ওর হাইওয়ান বাপরে বালা। লাস্ট ইয়ার গরর গিথানক ঠিক থানা। গিথানক ওরে লক্ষ্মী হবো। গিথানক ওই যদি ভজনহান ঠিক তার গরর গিরক হবা কাম করে পারতে, আবিতাও করে পারতে। গরর মানু যদি ঠিক নেই ইলেতে, মরানি ছাড়াই আনি। কোটি টাকা খাইয়াও তি ইন্ন মানু ভাত খোয়া নারতে, যদি গরর গিথানক ঠিক নাই। আর সুদা মায়াও আস্তা সমাজহান খোয়া পারতে, যদি গিথানক ঠিক থাই। ওয়ানো প্রমাণহান পরিমল দা। হায়, হায়। আমার নিহারিকা দিদি রাধে রাধে বলেছে। আচ্ছা, অনিল, যে নিহারিকা দিদির আজিকার অবস্থা অনে মতা কাদানি আহিল, আতুহান ব্যান্ডেজ করেছে। না, কিতাও নেই, প্রভু দিয়া আলোইতই। তা তান্তে মি অ্যাক্সিডেন্ট আনতে আঙুলিগো, এগো বাগেছে গো নাই। তা কিতাও নেই কমতই। এই আহিল। কালি জি আহিল গো নাই। আর এক ভক্ত মানাই আগো, জবরে আনোয়ারা ইয়া নাইতো নাইতো বলতে সালইলি, জয়। ও, আচ্ছা, আচ্ছা। রাসহান গরম করতা আইগো, হায়, হিন্না পে। আজ আই, রাধরে লাই তা আইগো। আচ্ছা, তি খানি টটরা দে, বাংলাদেশর ইয়াদি পরি খানি দে। না, টটরানির তে কিতা আছে, আসলেও যে বিষয়হান ইলতাই চৈতন্য ভাগবত সংঘ ইমে আজি বিগত 5 বছর যাবৎ কার্যক্রম চলিয়া যারগা, কিন্তু এবাকা যেহান সাহস করিয়া অনুষ্ঠান আহান আজি প্রভুর কৃপায়, সাধু ঠাকুরর কৃপায়, আমার সাধু বাবার আশীর্বাদ লয়া জুটেছি। সময়হান আসলেও যেহান তোমার যেপির মাঝে অনুষ্ঠান ওহান দাদাই যেখানি আগে মাতলে, এহান তে গ্রাম অঞ্চলহান নাই, গাঙহান নাই। আর আমি তে সুতরাং আমার তা লয়াও থাই, আর তা যে লয়া আগর মাঝে করানি অন্তে আজি গরমহান অইলে হাজার হাজার মানু আহিল কিত্তাও নেই অসিলতা। কিন্তু জারর পরহান নাই, মানু তারে সংকুলন করানি হান তুপিত খানি সমস্যা অইতই আহান। 2 নম্বর অইলতাই হাজার হাজার মানুরতে কোনো প্রয়োজন নাগই। আমি যে উদ্দেশ্য এহানলো চৈতন্য ভাগবত সংঘই সারা বিশ্বর মা প্রচার আহান চলিয়া আজি এ চৈতন্য ভাগবত সংঘর প্রথম যে স্টেপহান নিলাঙ্গা ধর্ম সম্মেলন বুলিয়া। এহান চৈতন্য ভাগবত সংঘর ধর্ম সম্মেলনহান নাগই, সমস্ত জাতির আমার তা আমি হুদা যে সংস্কৃতিহান, সংস্কৃতিহান বুলি আমি যে চলেছি, আদৌ আমার সংস্কৃতিহান কিহান নিজেই হার নাপাছি। এসাদে অন্যান্য জাতির দেখি, অন্যান্য যেমন সপ্তাহান, মাহান, তানুর তাই পাঠ করতারা গাই বৃন্দাবনেত্ত আইনে, অমুক জায়গাত্ত আইনে, অমুক জায়গাত্ত আইনে, ধর্ম সম্মেলন করতারা, আমি আমার জরম অইয়া, অন্ততপক্ষে আমি আমার লয়া তাদের না শুনেছি যে মণিপুরীর ধর্ম সম্মেলন বুলি। আমি কীর্তন আহান করিয়ার, শ্রাদ্ধ আহান অইলে নাম আহান অর, ইমে এতা নাই লীলা। যাই হোক, কারো কোনো সমালোচনা নাগই, বিষয়হান ইলতাই এ উদ্যোগ এহানরে স্বাগত জানুইয়া আমার আজিকার দেশর বর্তমান যে পরিস্থিতিহান, এ সিচুয়েশনহান নাইলো, আমি অন্তত পক্ষে 15 থেকে 20গো আমি নাম আহানলো বা আমার উৎসাহ আহানলো বিষয়ে আমি এই উৎসব এহানাত অংশগ্রহণ করে পারলাং অইছে। কিন্তু এবাকার এই অবস্থার কারণে ভিসা পাসপোর্টর ব্যাপার আহান, রাষ্ট্রীয় ব্যাপার আহান আছে হানতে, যে কারণে আমার প্রতিনিধি হিসাবে এই পরিমল সিংহ বিনি তার তা ভিসাহান লাগিয়া আছে হানতে, তারে ইমে অ্যাড করানিকা অ্যাড করিলাং হান। দ্বিতীয়ত, আমার তা আরাকৌ চারি পাঁচ ভক্ত তানু গেছিলা হান বৃন্দাবন পরিক্রমাত। মি উদ্দেশ্য আহান আছিল তাই তানু বৃন্দাবনেত্ত এগোদে 28 টু 29 তারিখর প্রোগ্রাম এহানাত অ্যাড অইতাই বুলিয়া। কিন্তু অতিরিক্ত ঠান্ডা অহানে তানু আলতক অইয়া বাধ্য অইলা কি হার্টর রুগীগো হানতে বড় সমস্যা করের। নাইলে আকৌ চারি পাঁচগো আমার দীপাল বিনি, জ্যোতি বিনি, জ্যোতিদা বা তাই গৃহিণীগো হাবি গেছিগা হান। কিন্তু বিনিগো তা খানি ঠান্ডা হানে সমস্যা, যে কারণে তানু আহিতে বাধ্য অইলা, কালি আহিতাই হান। আসলে এ অনুষ্ঠান এহানাত নিজরে সম্পৃক্ত করে নিজেরও, আমিও নিজেও নিজের হুকাং মনে অনুশোচনাহান ভোগ করৌরি হান এহান। যেহান জীবনর পয়লা আমার মিলনহান, চৈতন্য ভাগবতর ভক্ত মানাই বিভিন্ন কুণ্যকাঞ্চলেত্ত আহিয়া তিলইতাই এহান। এরপরেও আমি আশীর্বাদ করিয়ার, প্রভুরাং প্রার্থনা করিয়ার, যাহাতে অনুষ্ঠান এহান যে গিরিগিথানি যেপেইত্ত আহিতাই, ওহান নিজ উদ্যোগেই তানুর সেবা এহানাত অংশগ্রহণ করিয়া, প্রভুর এই সেবা এহান যাতে মানে সফল অইয়া, আমি যে আশাহান করেছি ভবিষ্যতে এহানেই লইলহান নাগই, দেশকাল পাত্র বিবেচনা করিয়া পরবর্তীতে ডাঙর পরিসরেও আমি প্রোগ্রাম করে পারতা নাই, প্রভু যদি আমারে কৃপা করের। এহানেই মি প্রার্থনাহান থাইলহান, আহিতাই ভক্ত মানাই, অংশগ্রহণ করতাই ভক্ত মানাই, হাবিরেও মি কোটি কোটি, কোটি কোটি নমন ভক্তি কাত করৌরি। অনেক ত্রুটি বিচ্যুতি আমার তা থাইতেই স্বাভাবিকহান এহান, কারণ আগদে যারহান, আগদে ওহান গ্রাম্য পরিবেশ আহান, গাঙ আহানর মাঝে আমার অনুষ্ঠানহান জুতেছিহান, হাবি গদে যে হাবি ফেসিলিটিস, গিরিগিথানি যেসাদে আছি, ফেসিলিটিস হাবি আমি যে তানুরে দিয়া পারানি, উহানও আমার তা খানি সংকীর্ণতাহান আছে। উহানলো আমার দোষগুণ এতা ক্ষমা সুন্দর দৃষ্টিতে চেয়া, দোষগুণর বিচারহান নাগই, মূল উদ্দেশ্যহান যেহান নাম এহানাত অংশগ্রহণ করে দিয়া উদ্দেশ্যহান নামহানরে আগবাড়ানি, মহাপ্রভুর নাম এহান, নাম ধ্বজ আগে করি পিছে চলে গৌর হরি হানতে আমিও মহাপ্রভুরে দিয়া, ভুবনেশ্বর সাধু বাবারে মুংহানাত দিয়া, ইমে নামর ফিরাল এহান মুংহানাত দিয়া, আমি ভক্ত মানাই ইমে পিছে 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 চলেছি। এসাদে ভক্ত মানাই আইয়া আকৌ উজ্জ্বল করে দাদিতাই চৈতন্য ভাগবত সংঘর অনুষ্ঠান এহান, এহান আমি আশাবাদীহান, এহান হুকাংহান নাগই, যদিও আজি 100 বা 200 মানু পুলইয়ার, 200 মানু 2 লক্ষর সমান। কিয়া বুললেতে, আমার এহান হুদ্দা বান্দারাহান জুতেছি এহান নাগই, বান্দারাহান খেয়া হাজারহান, 2000 মানু জানা উদ্দেশ্যহান ইলতাই, এপেইত্ত খানি আহান আমি নিজে গ্রহণ করানি, খানি আহান দেশকাল তানুরে আমার তা প্রচার এহান বা উদ্দেশ্যহান কিহান এহান হারপুয়ানি, আমি আমার ভূত ভবিষ্যৎ জাগতিক এবং পারমার্থিক দুহানরে আকহানাত সম্পৃক্ত করিয়া আমার এই সভা এহানরে উজ্জ্বল করে দিক। এহানে মি ভক্ত মানাইরাং বারে বারে, বারে বারে ভক্তি কাত করিয়া আজি এপারেত্ত পুরী বাংলাদেশর তরফেত্ত আমি হাবিরে ভক্তি করিয়ার। সিচুয়েশন হবা অইলে হয়তো আকৌ 50 বা 100গো আমি লালনির মতো ক্ষমতা আমার তাপিতে আছিল, কিন্তু আজিকার এই পরিস্থিতির কা বুলিয়া হাবিরাং আমিও ক্ষমা চেয়ার হান, যেহান আমি গিয়া নারলাঙ্গা, ওহানর একা দুঃখ প্রকাশ করিয়ার, আহিতাই গিরিগিথানির চরণধূলি বা তানুর মুখনিঃসৃত বাণী এতা শ্রবণর নিঙে থাইলাং, খৌরাং অইয়া থাইলাং, তানুর বাণী, তানুর শ্রবণ করতা নাই, ভক্তর দর্শন করতা নাই, এহানেই আমার পরম মঙ্গল অইতই বুলি আমি আশা করুরি। জয় রাধে, জয় শ্রী রাধে। শ্রীল ভুবনেশ্বর সাধু ঠাকুর বাবার আমার এই মার্গ এগ এবং আপন আপন গুরু গোস্বামীর গুরু কৃপা হাবির শ্রী গজে অর্পিত অক। চৈতন্য ভাগবত সংঘের এহান মহৎ উদ্যোগ এহান জয়লাভ করুক, এহানেই প্রার্থনা করিয়া মি এপেইতেই লমকরুরিহান। জয় শ্রী রাধে। আয়, আয়, আমার দিদিও নেয়ইলি। দিদিও নেয়ইলি না, ঠিক হলো। এপেইতে, আয়, আমার বিজয়লক্ষ্মী দিচ্ছে এই নি। ডাঙর ইনফরমেশন আহান। হ্যাঁ। অনিল, এবার ডাঙর ইনফরমেশন খানি সমাজে পেইতাই। ধর্ম সভা আহানাত যে গিরকগ মালঠেপগত আমারতা কর্মহান অরতাই। হ্যাঁ। এ মালঠেপ এগ আসলে এগ হিস্টোরিক্যাল মালঠেপ। আচ্ছা, আচ্ছা। এ মালঠেপ এগ যেগ নিকুঞ্জ শর্মার মালঠেপগ বুলতারা তাই। এহান আমার সমাজে বহু অন্ধকার জগতে মানু এহান আসিয়ানি। এ তো আমার জাত এহান তথ্য, রিসার্চ, গবেষণার দিক উহান নিয়া, কৌলির দিক উহানলো বেসান কৌলি করতারা, কিন্তু এরে সাধারণ তথ্য তা হার না পাসি যে নিকুঞ্জ শর্মা কিসাদেগ, এগর ব্লাড কুম্পেইতা, এগর কিসাদেগ উহানর ইতিহাসহান আমি হারপেয়া মতা মূর্খতা। হরি বল, হরি বল। কিয়া বুল? এরে যে গোপাল দাস বাবাজি, বাংলাদেশর তাই হার না পেয়াসি। হায়, হায়, হায়। মি গিয়া বাংলাদেশে গিয়া, মি গিয়া বৃন্দাবনে গিয়া নিকাললুগা। নিকালিয়া লাইভ ভিডিও কিতা এরাইলু আর আজি গোপাল দাস বাবাজি নাঙ এহান প্রচার হইলতা। রাঙা বাংলাদেশে প্রায় হাত বেশি নানি অকল। হায়, হায়, হায়। অথচ গোপাল দাস বাবাজি কি বস্তুগ, কি যে মানে মহাপুরুষ আগ আমার জাতে আছে, এবাকাও বহু মানু হার না পাসি। আমি হার না পাসিলাং হান, হায় কথা হান। এবাকা গোপাল দাস বাবাজিরে মানে হারপানি অকল। এহান চৈতন্য ভাগবত সংঘর ডাঙর গিফট আহান, যে গোপাল দাস বাবাজিরে আমি ফোকাসে আনলাং। এবং ভুবনেশ্বর সাধু ঠাকুর ভান্ডারাখানার দৌ আগ আসিলগ নাই। এগ দুর্গা পূজার ভান্ডারাখানার ডেকিগ না, সাধু বাবা। এতদিনে এহান তো ইতা ভান্ডারা ইতা সরস্বতী পূজা আহানর ডেকিগ। আমার সমাজে যেসাদে সরস্বতী পূজা আহান, গণেশ পূজা আহান করতারা, ঔসাদে সাধু বাবার উৎসব আহান করতারা। কিন্তু চৈতন্য ভাগবত সংঘ এবাকা সাধু বাবারে তাত্ত্বিক সাধু বাবা, দৈনন্দিন জীবনে সাধু বাবা, উহানাত আহিলতা চৈতন্য ভাগবত সংঘর কারণে। হায়। এবাকা অধিবেশন এহানে সমাজে যে জাগরণ আহান অইতই নাই। মানু মঞ্জুরি ভজন হারও না পাসি, মঞ্জুরি কিতারে নামসা পিদানি ওয়ানা, কিত্তা ওয়ানা পিতারা সমাজহান, সাধু বাবারে সরস্বতী পূজা আহানর ডেকি বছরে আকখুরুম চান্দা করিয়া ভান্ডারা হিলা নাচলা। কিন্তু সাধু বাবা প্রাসঙ্গিক অইয়া উবাইলতা চৈতন্য ভাগবত সংঘর কারণে। এবাকা যে অধিবেশন যে মাঠে বদলতা আহে, একই সমাজে বিরাট ডাঙর ইতিহাস আহান দিতই। আচ্ছা। কিহান? ঔরে বিষ্ণুমূর্তি ও যেগ পরীক্ষিত মহারাজা বভ্রুবাহন গাছিরে ডাহিয়া যুধিষ্ঠির মহারাজা গাছি স্বর্গারোহণর পরে। না, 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 স্বর্গারোহণ। যদিও মণিপুরর হিস্ট্রি আলো বিভিন্ন ইতিহাসবিদে বিভিন্ন তথ্য দিতারা, কিন্তু তার মাঝে আমার মানু আহান বিশ্বাস করিয়ার নাই, কুংহান বভ্রুবাহন গেহিলগা মণিপুরে। না, না, হস্তিনাপুরে। হস্তিনাপুরে। উপে তারে রাজাগ দিকুতে তা না করিয়া, মি ইমার রাজ্যহানাত, ইমার পরিচয়ল মি, ইমার গোত্রত গেছুগা, মধুমল্ল গোত্র হতে, যেগ তোমার গোত্র যেগ। মালাকর গোত্রগ নাই। বারো মহেন্দ্র রাজকুমার এগতে তোমার লোকেইগ নাই। তোমার বংশ। গড়া করতাই মে। কুমেল রাজকুমার। হানতে, এরে মি কথাতা যেতা মাতুরি, অনেক সময় মোর কথাতা অনেকগই হজম করানি হিনপিতারা, মি হাইতা মাতুরি। হায়, হায়। বারো হাইতা মাতানি মানে নুঙে আহানও আছে, সাপোর্টারও আছে, নিয়াম অইয়া। বানা পাকরও নিয়াম অইয়া আছে। নাইলে মোরে গাঙে আহানর মানুয়ে, মি পাথারকান্দির শৌ আগরে, তানুর মালঠেপর সভাপতিও দিয়া। আস্তা গাঙহান যদি মোর পিঠিত না বাইতারা, মি পারলু সম্ভব না। প্রভুর ছায়া এগো নাইলে। আস্তা যুবক হাবিয়ানে যে শ্রদ্ধাহান দিলা, নাইলে মোর কথা কানার গোসানাত আস্তা গরে এরাইলা তা, তুই মানু কুঞ্জিতাই, এপে খেইতাই, মি কিতা নাও করু। হায়, হায়। লাভাহান আছে, মানে হান সত্য কথা টটরানি, হাইতা টটরানি, লাভাহান আছে। জনসমর্থন আহান আছে। হাবিলে তো, চা, এরে নিকুঞ্জ শর্মাগ বিষ্ণু ডাইরেক্ট হস্তিনাপুরর বাবু। হরি বল, হরি বল। হারপিয়া থ এবাকা অনিল রাজকুমার, নিহারিকা দিয়ে মাতেছে হুনানি মনি, আর আতা হুনানি মনি। নিকুঞ্জ শর্মা, তানুর বংশ বানারে বিষ্ণু রাতফাম। বিষ্ণু রাতফাম। বিষ্ণু রাতফাম বামুন জাত আহান আছি। এতাই ডাইরেক্ট হস্তিনাপুরেত্ত আইতা। এগো বভ্রুবাহনর লগে বামুনর দল আহান আছি বুলিয়া ইতিহাসে উল্লেখ আছে নাই। ঔরে বামুন উতার বংশগ, মালঠেপগত আমার উৎসব এহান। হরি বল, হরি বল, হরি বল। এহান তীর্থ আহান ইলতাই। এ তীর্থ এহান রূপয়া আইতা। যেসাদে মহাপ্রভু বৃন্দাবনে গেছিলগা উপে মৈশর লেটগ নাই রাধাকুণ্ড। রাধাকুণ্ডগো মৈশর লেটগ আছিল না গো? হায়, হায়। রামকুণ্ড, রাধাকুণ্ড উতা মৈশর লেট আহিতা। চৈতন্য ভাগবত সংঘই আজি সমাজরে কিত্তাও না যাও থাক, গোপাল দাস বাবাজিরে তে উদ্ধার করলো নাই বাংলাদেশে। এন্ট্রেন্স যেগো, গোকুলানন্দ গীতিস্বামী ডাকবার আছিল, এন্ট্রেন্স ও গোকুলানন্দ গীতিস্বামী। গোকুলানন্দ গীতিস্বামী এন্ট্রেন্স বুলে নাই তা গোপাল দাস হয়। দলীয় মাদই গান। হায়, হায়। ও গোপাল দাস বাবাজির অবদান এ সমাজে গীতিস্বামীরাংতো কোনো অংশেই কম নাই। ধর্মীয় ক্ষেত্রে সাধু বাবার একেবারে শিষ্যর ভিতরে শ্রেষ্ঠ ধর্মীয় শিষ্য বলতে গোপাল দাস বাবা। তনুবাবু আহিতে রিটায়ার্ড হইয়া গেছে তা না, এগোতে কোনাক্ত গেছে। এবং জীবনের ত্যাগ স্বীকার করিয়া গীতিস্বামীর লগে ঘরে ঘরে ডাকবার আছে। উগরে চৈতন্য ভাগবত সংঘ দশর মুঙে আনলো আর নাই। আমি নিজে দীক্ষা লইলাম। এরে অধিবেশনে আনে বিশ্বর বুকে আরাক ইতিহাস আহান চৈতন্য ভাগবত সংঘ দেরহান কুংহান। বভ্রুবাহনে হস্তিনাপুরেত্ত আনেছিল বামুন উতা কুন্তা নিকুঞ্জ সহ। হরি হরি। হায়, হায়, বিষ্ণুরাজ সাম, বিষ্ণুরাজ সাম উপাধি লাভ করেছিল। বিষ্ণুরাজ সাম মানে কিতা? রাজহাঁস শব্দ নিশ্চয়ই খাই শব্দ। বিষ্ণুপুরে যে বিষ্ণু মূর্তিগো বহাইলা তাই, ও বিষ্ণু মূর্তিগো আরতি করেছে বামুন ও নিকুঞ্জ শর্মার বুড়া বাসি তা বংশ তা। ঔরে বামুন উগরে আনেহে আতা মহেন্দ্র রাজকুমার। খুমেল বংশীয় তোমার খুমেল রাজা রাজকুমার। ঔদিনকার দিনে ইন্দ্রগড় বুলতারা বাগান উহানর তা প্রেসিডেন্ট, ম্যানেজার। হায়, হায়। হারপেইলে? এবং তার সমাজ এহানর 14 বিঘা জমি দান করে মন্দিরর নাঙে। বামুন আনিয়া থইয়া। এরে বিষ্ণুরাজ মন্দির, বিষ্ণু পূজা করেছে মন্দিরে। বামুনে তারা আনে, হে। উবাকা চেংকুড়ি বিভিন্ন জাগাত বামুনর মালঠেপ নেয়ছিল, আগ্য মালঠেপ গইব। কিন্তু এগো এবাকা হাবিত্ত ডিপ্রাইভ মালঠেপ গই আছে। কিন্তু ইতিহাস উহান আগেও না নিকাললা। হায়, হায়। কিন্তু চৈতন্য ভাগবত সংঘ আজি মেহেরপুরর বুকে, চৈতন্য ভাগবত সংঘ অইলা রহে আজি মেহেরপুরর বুকে হাবিত্ত পুরানা বিষ্ণুরাজ ধাম, বিষ্ণু পূজা করেছে, উরে বভ্রুবাহনে হস্তিনাপুরেত্ত আনেছে, বামুন উগর বংশই ও মালঠেপগত আজি অধিবেশন আর রাতে আর চৈতন্য ভাগবত সংঘ ডাঙর ইতিহাস আর সমাজে হরি বল, হরি বল, হরি বল। হায় হান। এখন চা অম্বিকাপুর জিপি 1932 ইংরেজিতে যে মহাসভা আহান হয় তাই। এরে হাবিত্ত পুরানা মহাসভা আহানত সিগনেটরি তাগ মহেন্দ্র রাজকুমার, মহেন্দ্র সিংহ রাজকুমার। মহাসভা আহান যেহানরে আমার সমাজে হাবির গজর সংগঠন আহান বুলিয়া তাই। এরে সংগঠন এগর ইন্দ্রগড় চা বাগানর ম্যানেজার মহেন্দ্র সিংহ রাজকুমার। তার বংশর বেয়কগরে অথবা খুড়তাকগরে তো হেমচন্দ্রজিৎ রাজকুমার। কাটাখালর। হায়, হায়। আমার তোমার ঘরর। উগরে সভাপতি করিয়া মহাসভা আহান করে দেছে। হরি বল, হরি বল। মহেন্দ্র সিংহ না, মহেন্দ্র সিংহ রাজকুমার। 1932 ইংরেজি খাতাহান যে অম্বিকাপুর জিপির মোরাং কাগজ দিলা নাই এবাকা। ও কাগজ তাত পরিষ্কার ভাষায় লেখা আছে মহেন্দ্র সিংহ না ভাই, মহেন্দ্র সিংহ রাজকুমার। তাই বুলিয়া মি মহেন্দ্র সিংহ বানরে সম্পূর্ণ না বুলুরি, আর খুব গবেষণা প্রয়োজন আছে। কিন্তু মহেন্দ্র সিংহ রাজকুমার উল্লেখ কেন ইলতা? মহেন্দ্র সিংহর উল্লেখ যদি থাক, কিন্তু অম্বিকাপুর জিপির পৈলাকার মহাসভার অধিবেশন ওনার কিন্তু পাথারকান্দির মহেন্দ্র সিংহ বুলিয়া লেখা নেই। আছে কোন নাঙহান মহেন্দ্র সিংহ রাজকুমার। তাইলে রাজকুমার এগো মাইনাস হইয়া মহেন্দ্র সিংহ আছে। এবাকা এহান যদি মি মাতাত যাউরিগা, মোর সারা বিরাট ডাঙর ভূমিকম্প আহান আইতই। কুংহান? তা মহেন্দ্র সিংহরে না করলো বুলিয়া নি। হায়, হায়। কিন্তু তথ্য মোরে মাতেরতাই, এবার মহেন্দ্র সিংহ রাজকুমার, নট মহেন্দ্র সিংহ। তাই বুলিয়া মহেন্দ্র সিংহ ইতিহাস ঔহানরে মি এবাকা বাগাত গেলেগা মোরে হাবিহান খানি গালাগালি উনি আছে নুই আসু। নাইলে চৈতন্য ভাগবত সংঘর এগেইনস্টে নাটক তারা কোনোগয়ও হাবিও প্রশংসাও না করতারা। তাই বুলিয়া যে প্রশংসা করতারা ঔহানও নাগই। নীরব অইয়া আমি নিউট্রাল অইয়া আছি। আমারে প্রশংসা নৌ করেও থাকা। কারণ প্রশংসার কারণে আমি ভাগবত সংঘ নৌ করিয়া। হায়, হায়। গালিগালাজ না করতারা। কিন্তু এরে মোরতা বিপদ হানতে কুংহান, এরে কাগজ আকতা ইয়া মোরাং ফইলিয়া, উতার মাঝে এরে বিপদ হান। আসলে কুমই দিলা হান বারো আনিয়া। কাগজ দে করার বাবা হিতা, বাতে মহেন্দ্র সিংহর জীবনী আমি একদিন পাঠ অইতে হতে। মুক্তমঞ্চ, আজি মহেন্দ্র সিংহর যে মালঠেপগো জমিদাতা, আজিকার দিনে উপে কাটা বিকেরতা 4 লক্ষ, 5 লক্ষ। তাই তা কত কোটি টাকা সমাজরে দেসে মহেন্দ্র সিংহ রাজকুমার। তার আন্তর্জাতিক আলোচনা নাই। অবশ্যই, অবশ্যই, অবশ্যই। তার নাঙেই মুক্তমঞ্চগো তার নাঙেই করে দেসে। অবশ্যই। হানতে রে তার মুক্তমঞ্চগো তার নাঙে কথা, তার জীবনী আর যদি আমি দেখলাম যে গিরক এগই 1932 ইংরেজিতে মহাসভাত পৈলাকার মিটিং এহানাত তার নাঙহান আছে। এবং পৈলাকার মহাসভার সভাপতিগো তার বংশর শৌ। নিশ্চয়ই তা নানা মনিয়া আরাক আগরে হংকরেসে। এহানাত এত বছর মহাসভার য়ারি দিতে কিয়া মহেন্দ্র সিংহ রাজকুমার নাঙহান নেইতা? এতা আবার কন্ট্রিবিউশন ক্ষত্রিয় মহাসভা, মহিলা মহাসভা হংকরে দেসে, তা হংকরে দেসে। হরি বল, হরি বল। ওটা কাগজ মোরাং আহিল না। গুরুত্বপূর্ণ তথ্য এতা, এতা। গুরুত্বপূর্ণ তথ্য উতা আছে, উতা আলোচনা অইতই। তবে আমি এবাকা ধর্মীয় কথা এতাও কন্ট্রোভার্সি নাও যিয়ারগা। তবে মেহেরপুরর মানু যেতা আছি, মেহেরপুরর মানু তে এ তথ্যতা বিসারানি থকসি। মহেন্দ্র সিংহ রাজকুমার য়ারি কিয়া নেইতা? মেহেরপুরর নৈতিক দায়িত্ব আর আমার ভক্ত বানায় কোয়েকশন আহান দেসে তা রাগগল অকর্তারাইগ ধর্ম সম্মেলনহান উড়ে টাচ ভোট বুঝা যে ধর্ম সম্মেলনহান, ধর্ম সম্মেলনহান অধিবাস করিয়া রাগলতে নৌ করতাঙাই, কারণ অধিবাস করাত গেলেগা এসব যে প্রশ্ন করেসে, মহান হায়, হায়, তা সব সময় আমার লগে তো দেখলু, সহযোগিতা করে। না, না, সব সময় তার মানে অরিজিনালি তার নাঙহান প্রকাশ না করে, কিন্তু তা আমারে ডোনেশন দেসে। হরি বল, হরি বল, হরি বল। প্রভুর কৃপা সদা থাক। এবং তার যেই মাতেসে গো চৈতন্য বাবা মাসে মাসে 200 টাকা। হরি বল। এবার আমি ও প্রস্তাব আমি আমার ধন্যবাদ জানিয়ার। সাথে বহু শৌ আছি গোপনে আমারে হেল্প করতারা। তা বেঙ্গালুরে থার শৌ। হরি বল। প্রভুর কৃপা থাক সদা। বেঙ্গালুর মাটিত থাইয়া আমার লগে যোগাযোগ থইয়া আমারে দন পেয়া দিয়া বেটাগো। তা মাতেসে আর আমারে মানে হারপানি মনিয়া, তা নিয়াম ভাবুক শৌ। আচ্ছা, আচ্ছা। রাগ করাত গেলেগা, আমি এবাকা ইশালপাগর দহিনা, ডাকুলাগর দহিনা, ইতি আর ডাঙর বাজেট আহান। পালা পারিষদ তিল করানি। আমি আমার বামুনগরেলো মন্ত্রসল করিয়া, বামুনগই আপ্পানু করতই লগে সাধু বাবার সেনার উপজারে লাউহান, জিলকরে মাতেসি, আমার বিজয়লক্ষ্মীদিও পারিরি, জয়লক্ষ্মীও পারিরি, তানু 12 পার মানু। হায়, হায়। 12 পার প্রতিনিধি ওহান দিয়া আমি শঙ্খধ্বনির মাধ্যমে করতাঙাই। আচ্ছা, আচ্ছা। রাগ গেলেগা মাতা ইশালপা ডাকুলার প্রশ্ন আছে। সময়েরও দরকার আছে। ফিজেলর প্রশ্ন আছে। সময়েরও প্রশ্ন আছে। বারো আমি করতাঙাই সময় বা রাগ বাড়ানি সময় আনো। একটা সময়তে কোন রাগ বাড়ি থাকে। ওই বিয়ানে বাড়ানি না, সেদাত বাড়ানি। গতিকে আমি আমার নিয়ম আলো করতাঙাই। এরে যে সমাজর বিভিন্ন তথ্য, তার গজে লেকচার আহান অইতই মহেন্দ্র রাজকুমারর গজে। সাধু বাবার লগে তার সম্পর্ক আছে, ওহানরও রেকর্ড কমাই নিকাললাঙি। কার লগে? ওরে মহেন্দ্র রাজকুমার। হ্যাঁ। গোকুলানন্দ গীতিস্বামীতে তানুর ঘরে আছে। হায়, হায়, হায়। বারো উপে সেনামানিক এলপি স্কুল তানু দান করে। এগো বহুত দাতাগো আরে। হ্যাঁ, আগেতে আনতে উহানে এ মালঠেপ এগত উৎসব এহান অরেহান নিয়ামপারা ঐতিহাসিকহান। এবং তানুর ঘরর পরিবারর মানু হাব্বি নিয়ামপারা মনোযোগ দিয়া সেবা করতারা। এগোদে ক্যাতে মে তোমা বা, মিও কিহান অইলতা কি জানে। তোর আঙেই ফতি দেহুরি আসালা। এই, এরে ব্যাকগ্রাউন্ডে গেলগাহান কিসাদে। আই ব্যাকগ্রাউন্ড ঠিক কর, আনতে এগোদে হুন, জুতা গেলে হুন, আনতে হুন। ঠিক কর। তানুর সমগ্র পরিবার, নিয়ামপারা গাঙহানও সমগ্র গাঙহান। হাব্বিয়া নিয়ামপারা হারৌ অসি। এবং আর হারৌ অইলাং আনতে কুয়ান হারপেইলে। আমার নন্দকিশোর এমএলএ, প্রাক্তন বিধায়ক নন্দকিশোর, তার বহকগ অসেগা তানুর ঘরনিগো, রাজকুমারীগো, অনিল অনুকূল। আজি এই সুপ্রভা রাজকুমারী সমগ্র কাছাড়র যত বিটিএন, আমার যত সোশ্যাল মিডিয়া অসেগো, ইলেকট্রনিক মিডিয়া অসেগো, আমার বিভিন্ন টিভি চ্যানেল, এতা হাব্বিতেই খরচ বহন করিয়া, এতা হাব্বিলতেই ফুইতুইয়া। এহান সাধু বাবার কৃপাহান। এবং মূর্তিগো যেগো, আমি যেগো মূর্তিগো বহিতাঙাই এগো, পুরা চিমনি পাথরর বহুত ডাঙর বাজেট করিয়া হংকরেসিগো, তানুর পরিবারত্ত দান করলা। গতিকে আমার উৎসব এহানাত খুমেল বংশীয় রাজকুমার পরিবার, মহেন্দ্র রাজকুমার গিরক, তার ইতিহাস এহান নিয়ামপারা উল্লেখযোগ্য ইতিহাস। তাই আমার এপেই মি দেহুরি কৈলাসহরর আমার মণিদি হাব্বিরেও দেহুরি, মণিদি এগো তানুর বংশর নিঙলগো, তানু হাব্বি আইতাই বুলিয়া মোরে কথা দেসি। কৈলাসহরত, বর্তমানায়, আগরতলা, বাংলাদেশ, হাব্বিরে আমি যথাসাধ্য সেবা করানিকা প্রস্তুত আছি, হাব্বি আহে দিবাং। একমাত্র নেটওয়ার্কহানর প্রবলেম অর, মিউ লমকরুরি। সামাজিক ফিজেত মেইনটেইন করানি লগে সংকল্পবদ্ধ ইয়া আমি ধর্মীয় পথে কাকেই কারানি সংকল্প আহানলো আহে দিলে নিয়ামপারা হবা ইতই। আমার গাঙহান, আমার মন্দির কমিটি এবং হাব্বিহান নিয়ামপারা হারৌ ইয়া সেবাত লামেসি, যোগাযোগ করিয়া হাব্বি আহে দিক, এহান মাতিয়া মি বিদায় নেউরিগা। অনিলর তার সমস্যা দেখা দিল। সেবা অপরাধ নানার কা আমি সবসময় চিন্তা করিয়ার। উহানে আনার আগে আমারে ইনফরমেশন আহান যে সাধু দেনা। এবং কোনোগো সমাজর ফিজেত না পিতলে যেহেতু মালঠেপগত বরানি না তাই। তো দূরিত্ত আইতাই মানুয়ে যদি উসাদে অবস্থাহান অইলে আমি নিয়ামপারা দুঃখ পেইতাঙাই। সামাজিক দায়বদ্ধতাহান মনে থইয়া বিয়ার আহে দেনার কা কোটি কোটি ভক্তি কাতকরুরি। রাধে রাধে। আমার কপালকুণ্ডলাদি তাপ উঠেছে, এও আলইয়া আহক। আমার বাসুদেব বিক্রমপুরর, আর উনি নিয়ামপারা হিমপিয়া পরিশ্রম করিয়া কাম করতারা, ব্যানার ট্যানার হংকরেসি হাবিতা। তো মি বিদায় নেউরিগা। রাধে রাধে। নেটওয়ার্ক প্রবলেমে আগ্রহ মানা তারা। আর বিশেষ সুবিধা অসুবিধার কা, কোনোগো যদি আইতারা, কোনো জায়গাত পথ না চিনিয়া থাইলেও আমার লগে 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 যোগাযোগ করানি, আমি যাতে সেবাত কোনো অপরাধ না হাবিত্ত মনিয়ারা। কারণ এপে যে আইতারা তা হাব্বি তীর্থে যানা দেখি। হুদা বৃন্দাবনে যানাহান তীর্থহান নাগই, ধর্মসভাত যানাহান ডাঙর তীর্থহান। নিজরে তীর্থহান করানিকা, তীর্থ জীবন যাপন করানিকা ধর্মসভাত আইতারা। রাধে রাধে। একাদশীহান হবা করিক, কালি পারান্না করিক এবং পৌরু দেহাইতই, লাইভের মাধ্যমে সরাসরি দেহাইতই এবং ধর্মীয় পথেগত সাধু বাবার আদর্শে হাব্বিহান হারৌয়া থাইক এহান মাতে বিদে। রাধে রাধে।